가평 아친골 수목원 입구의 양평 해장국입니다. 여기 사장님이 밤나무를 가지치기를 해놓으셨다는데, 제가 밥 먹으러 온 김에 우리 중장비 하시는 사장님하고 이웃 동생분하고 해서 옆에 집 할머님 땔감으로 좀 이것 좀 갖다 주자. 흔쾌히 오케이 했습니다. 밥 먹고 소화도 안 됐는데 갖다 주시면 얼마나 유용하게 쓰실까. 좋은 일 좀 하겠습니다. 속 울렁대서 무땡인데 그래서 어제 낮에 좀 회사에서 주문을 그래서 그렇구나. 아유 고마워. 저거만 한동안 때 룰루룰루루. 아니 또 후진으로 하려고 하지, 후진으로. 가서 장갑옷도 주고 나와요. 아니 우리가 금방 내리면 돼. 얼마 안 돼. 여기다 붙여 여기다. 저기다 놔야 아니 여기. 거기요? 거기다 놓으면 나 그걸 올리느라고 막 그래요? 예. 어쨌든 제가 좋은 일을 한 거죠. 배터리에다 올려놔 주셔. 네, 알았어요. 잘 자르는데 빼기도 좋겠는데. 고마워. 쏘. 예스. 좋겠는데 잘 자라서 자르기도. 그렇지, 아주 나무가 이쁘죠, 아주 딱 좋지. 예, 자르기도 좋겠고. 아이고 또 나무 조그만 나고 또 대문 부셔버리겠네 또. 그렇지. 그 좀 하기 싫으면 그만두든가. 아이고. 넘어지시겠어. 자, 또 가끔씩 올게요. 예. 편안히 계세요.